นุเถระตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศอยู่หลายลักษณะ บ่ว่าจะเป๋นตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด บ่ว่าจะเป๋นออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็สถานีวิทยุวัดฝายหิน และออกอากาศตางเฟซบุ๊กไลฟ์ของอาตมาภาพพระสาธิต ธีระปัญโญ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แล้วก็ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ ท่านผู้ฟัง เฮาบ่ได้ปะกั๋นมาหลายอังคารนะ ก็เกือบเดือน เกือบเดือนแล้วตี้บ่ได้ปะกั๋น เหตุตี้บ่ได้ปะกั๋นก็เพราะว่าอาตมาภาพนั้นบ่สบาย ท่านผู้ฟัง บ่สบายตั้งแต่วันตี้ 6 วันตี้ 7 นะ วันตี้ 6 วันตี้ 7 ตี้ผ่านมานี้ ก็พอดีนักศึกษามหาวิทยาลัยเจียงใหม่เปิ้นมาสร้างฝายนะ ชะลอน้ำ ท่านผู้ฟัง ตี้ห้วยลุ่มวัด บังเอิญว่าออกไปจ้วยเปิ้นเยียะก๋านนะ ขนหินขนอะหยัง และแดดมันฮ้อน ก็เป๋นลมแดด ท่านผู้ฟัง เป๋นลมแดด หน้ามืดนะ วันตี้ 7 8 โมงเมื่อเจ๊า ประมาณสัก 8 โมงนะ ก็ฮู้สึกว่าต๋าข้างซ้ายมันบ่หัน แล้วก็หน้ามืดต๋ามัว มึนหัวไปเหียหมดนี่เสี้ยงเนาะ อย่างใดฮะ เนาะ ก็เลยนอนพัก หื้อเปิ้นกิ๋นข้าวกิ๋นป๋า เปิ้นทำงานกั๋นไป ใก้แล้ว ประมาณสักเที่ยง เที่ยงป๋าย ก็ออกไปผ่อเหียสักหน่อยนะ ออกไปผ่อ เอาละ แล้วละ ก็รอรถมาฮับนะ รถก็มาฮับขวายวันนั้น ฮู้สึกว่ามาฮับประมาณสัก 3 โมงแม่แลงนะ ก็รอกั๋นไป อะหยังกั๋นไปอย่างเงี้ย เป๋นเหตุเป๋นปัจจัยไปโฮงยา ท่านผู้ฟัง หลังจากนั้นวันตี้ 12 13 ก็ไปโฮงยาตี้จังหวัดพิษณุโลกนะ เผอิญไปประชุมตี้พิษณุโลก ไปประชุมตี้โรงพยาบาลจิตเวชนะ เครือข่ายพระสงฆ์เปิ้นก็ไปสร้างโฮงยาไว้นะ ตี้โรงพยาบาลจิตเวชพิษณุโลก ไปแป๋งโฮงยุกโฮงยากั๋น ก็ไปประชุมไปหยัง อาตมาภาพก็ฮู้สึกว่า ตั๋วเก่าดีขึ้นละกา เนาะ ก็ไปกะ ก็ไปประชุม ก็เมาหัวนะ มึนหัวอยู่อะหยังต่างๆ นี่เนาะ ก็ไปตี้พิษณุโลก ก็ยังบ่แล้วเตื้อนะ มาตี้โฮงยาแม่เมาะนะ มาตี้โฮงยาแม่เมาะก็บ่แล้ว ไปตี้โฮงยาเวียงลำปางก็บ่แล้ว ไปตี้โฮงยาสวนปรุงนะ ก็ได้ยามาประมาณสักสามสี่ประเภทนะ ส่วนใหญ่ก็เป๋นยาพักผ่อนนะ วันนี้บ่ได้กิ๋น เพราะว่าจัดรายการวิทยุนะ หลับมันจะตื่นขวาย ตื่นขวาย ก็เป๋นอันว่าป่วยนะ ท่านผู้ฟังเนาะ บ่ได้ปะกั๋นจั๊ดเมิน ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน เดี๋ยวใผใค่ปะใค่ปบก็โทรเข้ามา ช่วงท้ายรายการประมาณสักเกิ่งชั่วโมงเนี้ย ก็จะเปิดสายให้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น วันนี้เปลี่ยนเบอร์โทรใหม่เนาะ เป๋นเบอร์โทร 098 037 3423 นะ โทรเข้ามาในช่วงหลังนะ เบอร์ 098-037-3423 ก็เดี๋ยวบันทึกไว้นะ จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น วันนี้จะอู้เรื่องของพระจักขุบาล เป๋นธรรมชาดกของพระพุทธเจ้า ของพระสาวกตี้บรรจุไว้ในพระไตรปิฎก ซึ่งมีหลายเรื่อง ก็ตั้งใจ๋ว่า เอ๊ะ ถ้าวันใดหายดีแล้ว สั่งซื้อมาเนาะ หายดีแล้วก็จะเอาเรื่องเนี้ยมาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นอย่างเงี้ยนะ ก็พอดีว่าวันนี้หายดีแล้ว มันยังบ่ค่อยดีเตื้อ ยังบ่ค่อยดีเตื้อ แต่ว่าสามารถอู้เอ่ยหยังได้อย่างเงี้ยนะ ความจ๋ำก็หลงๆ ลืมๆ พ่อง ท่านผู้ฟัง มันก็บ่ค่อยได้เต็มร้อยเต้าใด แต่ว่าวันนี้เป๋นวันพิเศษนะ ก็เลยมาอู้มาเอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น หายไปประมาณวันตี้ 27 วันตี้ 7 นะ วันตี้ 7 จ๋นเถิงวันตี้ บ่าเดี่ยวเนี้ย วันตี้ 30 เนาะ 30 นี่ก็ โอ้ หลายวันอะนะ หลายวัน ฮู้สึกว่าหายไปประมาณ 2-3 ติ๊ดอะนะ วันนี้ก็เลยได้มาปะกั๋น ท่านผู้ฟัง พระจักขุบาลนะ พระอรหันต์ต๋าบอด วันนี้จะเอาเรื่องนี้มาอู้ท่านผู้ฟังตังหลายได้ฟังกั๋น ถ้าจบเรื่องนี้ตันเวลา ก็จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 098-037-3423 นี่นะ แต่ว่าต๋อนนี้ฟั่งโทรเตื้อเน่อ ฟั่งโทรเตื้อ รอจัดรายก๋านไปจ๋นเถิงปู๊นนะ ใก้จ๋น 30 นาทีหลังๆ เนี่ย ค่อยโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น อันนั้นผู้ฟัง พระจักขุบาลเนี่ย มันมีเรื่องเล่าว่าเศรษฐีคนนึ่งนะ จื้อว่ามหาสุวรรณนะ เป๋นคนมั่งคั่งร่ำรวย มีทรัพย์สินไร่นาสาโท จ๊างม้างัวควาย ข้าทาสบริวารนักหนาปาป้าน แต่ก็บ่มีลูกนะ วันนึ่งเนี่ย ต้านเศรษฐีไปอาบน้ำตี้ต้าน้ำ สมัยตะก่อนมันบ่มีห้องน้ำหรอก ไปอาบน้ำก็ไปตี้ต้าน้ำนี่กะ ริมน้ำ แล้วก็กลับมา หันต้นไทรใหญ่ต้นนึ่ง ริมตางเดิน กึ๊ดว่าต้นไทรนี้จักมีเตวดาสิงสถิตอยู่เป๋นแน่แท้ จึงทำพิธีบนบานบวงสรวงต่อรุกขเตวดานั้น ขอหื้อตั๋วเก่าเนี่ยได้บุตร หรือว่าได้ธิดา แล้วจักนำก๋านแก้บนด้วยเครื่องเซ่นสังเวยเป๋นก๋านใหญ่ในภายหลัง นี่เนาะ คือคนอินเดียเนี่ยท่านผู้ฟัง เปิ้น ถ้าใผบ่ได้บุตร ใผบ่เกิดลูก เป๋นคนตี้มีครอบครัวนี่นะ ก็จะตกหม้อนรกนะ จื้อว่าขุมปุตตะนะ อันหม้อนรกในพระพุทธศาสนาบ่มีนะ ขุมปุตตะเนี่ย แต่ว่าในสังคมอินเดีย ใผตี้เป๋นคนมั่งคั่งร่ำรวย บ่มีลูกนี่เนาะ ก็จะตกหม้อนรกขุมปุตตะนี้ เปิ้นก็กั๋วตกหม้อนรก ท่านผู้ฟัง ก็ไปบนบานศาลกล่าวต้นไม้ใบหญ้า ขอหื้อได้ลูกจายลูกญิง แล้วก็จะมาสักการะปู๋จานะ เซ่นสังเวยอย่างเอี้ยกะ ทีนี้ต่อมาเมินเนี่ย ภรรยาของเศรษฐีก็ตั้งครรภ์นะ พอครบ 10 เดือนก็คลอดบุตรเป๋นบุตรชาย เศรษฐีตั้งจื้อว่ามหาปาละนะ มหาบาลนี่เนาะ ต่อมาแหมปี๋นึ่ง ภรรยาก็ตั้งครรภ์แหม แล้วก็คลอดบุตรชายแหมคนนึ่ง เศรษฐีตั้งจื้อบุตรคนนี้ว่าจุลปาละนะ ปาละเล็ก คนใหญ่นี่จื้อมหาบาลนะ มหาปาละ คนน้อยจื้อว่าจุลบาล พอบุตรตังสองใหญ่เป๋นหนุ่มแล้ว เศรษฐีและภรรยาก็ เถิงแก่ก๋รรมต๋ายไป บุตรตึงสองก็ได้ครอบครองทรัพย์มรดกสืบมา อันสองคนปี้น้องอะ ท่านผู้ฟัง มีทรัพย์สมบัตินัก ต่อมามหาปาละเนี่ยไปฟังเตสน์ตี้วัดเจตวันนะ ซึ่งพระบรมศาสดาสัมมาสัมพุทธเจ้าแสดงอนุบุพพิกถานะ อนุบุพพิกถาเนี่ยมันเป๋นพระธรรมเทศนาตี้ว่าด้วยเรื่องของตาน ก๋านหื้อ ก๋านเสียสละ ก๋านเผื่อแผ่แบ่งปั๋นจ้วยเหลือเจือจุนนะ เรื่องศีล ก๋านประพฤติดี ถูกต้องดีงาม ฮักษากายวาจ๋าหื้อเรียบร้อย ฮักษาศีลห้าเป๋นต้น เรื่องสวรรค์ ความสุข ความเจริญ แล้วก็ผลตี้น่าปรารถนา อันเป๋นส่วนดีของกาม ซึ่งจะเข้าเถิงได้ประพฤติต๋ามศีลนั้นๆ นะ เรื่องของโต้ษของกาม ก็คือข้อบกพร่องของกาม รวมทั้งผลร้ายตี้สืบเนื่องมาจากกาม อันบ่ควรหลงใหลหมกมุ่นมัวเมา จ๋นเถิงฮู้จักจำหน่ายถ่ายถอนออกไป อู้เถิงเรื่องของเนกขัมมะนะ และกล่าวเถิงออกอากาศดีของก๋านบ่หมกมุ่นเพลิดเพลินติดอยู่ในกาม ไลฟ์ของอาตมาภาพพระสาธิต ธีระปัญโญ ตี้จะแสวงหา ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แล้วก็ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ เมื่อ ท่าน ฟังแล้ว ผู้ฟัง เฮาบ่ได้ปะกั๋น เกิดความเลื่อมใสศรัทธา มาหลายอังคาร จึงเข้าไปสักการะ เกือบเดือน พระบรมศาสดาสัมมาสัมพุทธเจ้าเพื่อขอบวชนะ พุทธเจ้าแสดงอนุบุพพิกถาเสร็จปุ๊บ พราหมณ์นั้นก็ไปขอบวชนะ จากพระพุทธเจ้า ทีนี้ท่านผู้ฟัง พระองค์ก็ได้ตรัสหื้อไปบอกลาญาติตี้ควรบอกลาเหียก่อนนะ เขาก็ปิ๊กไปบ้าน ฮ้องน้องบ่าวมา แล้วก็อู้เอ่ยกับน้องบ่าวว่า อันน้องจงปกครองดูแลทรัพย์สมบัติตังหมด ปี้เนี่ยจักบวชนะ ปี้จักบวช น้องบ่าวก็ตกใจ๋ ท่านผู้ฟัง ห้ามปรามว่า ปี้ครับ ป้อแม่ต๋าย ผมก็ได้ปี้เป๋นป้อเป๋นแม่คอยแนะนำตักเตือน ปี้อยู่บ้านก็มีทรัพย์สมบัติเงินทอง ปอตี้จะหื้อตานฮักษาศีล แล้วก็เจริญภาวนาอบรมจิตใจ๋ได้ เนี่ย ปี้จะไปเปิ้งบวชเตื้อ ถ้าจะบวชแต๊ๆ นะ เอาไว้บวชเมื่อต๋อนแก่ก่อนเต๊อะ นายมหาบาล ฟังน้องบ่าวอ้อนวอนอย่างนั้นก็บ่ยอม ท่านผู้ฟัง จะบวชหื้อได้ จึงได้ตอบน้องบ่าวนะ ผู้สะอึกสะอื้นอยู่ว่า คือเฮาสังเกตผ่อนะ มือและกะเท้าของผู้ใดทรุดโทรมไปเพราะชรา ว่าบ่ฟังสั่งบ่ได้ ผู้นั้นมีก๋ำลังน้อยลง จักประพฤติธรรมได้เต๋มตี้อย่างใดเล่า อู้กับน้องบ่าว นายมหาบาลคันลาน้องบ่าวแล้วก็ออกไปบวชเลยท่านผู้ฟัง อุปัชฌายะก็ฮับบวชอยู่ได้ครบ 5 พรรษา แล้วก็ปลีกตั๋วออกไปอยู่ต่างหากเนาะ อันเมื่อครบ 5 พรรษาแล้ว ปรารถนาแล้ว ออกพรรษาแล้วก็เข้าไปเฝ้าพระบรมศาสดาสัมมาสัมพุทธเจ้า บวชได้ 5 ปี๋แล้วนะ ทูลเถิงธุระในพระพุทธศาสนา ก็ได้ทราบว่ามีอยู่สองอย่างเน่อ ก็คือคันธธุระ แล้วก็วิปัสสนาธุระ คันธธุระนี้ยุ่งยากนะ คือจะต้องเล่าเรียนพุทธวจนะ ก็คือพระไตรปิฎก พระวินัยปิฎก พระสุตตันตปิฎก พระอภิธรรมปิฎก แล้วก็ทรงจ๋ำไว้ สั่งสอนคนอื่นนะ จะต้องคลุกคลีโดยหมู่มาก ก็บ่อยากเฮียนคันธธุระ กลับสนใจ๋วิปัสสนาธุระ ก็คือหลีกไปอยู่ตี้สงัดนะ เริ่มพิจารณาสังขารทั้งหลายหื้อหันเป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอนนะ เปลี่ยนแปลงไปทุกสภาพ เปลี่ยนแปลงไปต๋ามสภาพนะ ตุ๊กขัง มีแต่ความตุ๊กข์ ทั้งตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ทนอยู่ในสภาพเดิมบ่ได้ เกิดขึ้นตั้งอยู่แล้วก็ดับไป อนัตตา ความบ่มีตั๋วมีตน บ่มีแก่นสาร ตี้ควรจะยึดมั่นถือมั่นว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮานะ เจริญวิปัสสนาไปเรื่อยๆ จ๋นกว่าจะสำเร็จพระอรหันต์ เมื่อเกิดอย่างอี้ ท่านผู้ฟัง มหาบาลก็เฮียนวิปัสสนากรรมฐาน จากพระบรมศาสดาสัมมาสัมพุทธเจ้า แล้วก็ภิกษุประมาณ 60 รูป ออกเดินตางไปราวประมาณสัก 120 โยชน์นะ 120 โยชน์เนี่ย ก็เถิงปัญจตคาม หมู่บ้านใหญ่ชายแดนต๋ำบลนึ่ง จาวบ้าน ท่านผู้ฟัง ต๋ำบลนั้น ก็นิมนต์หื้ออยู่จ๋ำพรรษาในหมู่บ้านนั้น เมื่อเถิงวันเข้าพรรษา ท่านก็เห็นว่าสมควร จึงฮับอยู่จ๋ำพรรษา ณ ต๋ำบลนั้นนะ บวชได้ 5 ปี๋นะ เฮียนฮู้อะหยังแล้วก็จะเอาวิปัสสนาละ เนี่ย ก็พุทธเจ้าก็สอนวิปัสสนากรรมฐานไป คือเมื่อเถิงวันเข้าพรรษา ท่านผู้ฟัง มหาบาลชักชวนหื้อภิกษุบริวารเริ่มบำเพ็ญเพียร ส่วนท่านก็เริ่มทำความเพียรยิ่งยวด ในเดือนแรก บ่ได้จ๋ำวัดเลยนะ คือเดือนแรกเนี่ย อธิษฐานเลย บ่จ๋ำวัดเลย เดินจงกรมนั่งสมาธิอย่างเดียวเนี่ยเนาะ จ๋นต๋าเกือบทะลักออกมา ในพรรษานั้น ก็มีหมอฮักษาต๋าคนนึ่ง มาภาวนาไว้ เขาจึงได้มาฮักษาต๋าหื้อ หมอคนนี้มียาต๋าเนี่ยตี้ดี ชนิดตี้หยอดครั้งสองครั้งก็หายละ เขาก็มาถวายยาต๋าไว้หื้อหยอด คราวนั้น ท่านผู้ฟัง หยอดตั้งหลายครั้งก็ยังบ่หาย เอ๊ะ เขาก็สงสัย ฉงนใจ๋ จึงเรียนถามว่า พระคุณเจ้านั่งหยอดหรือนอนหยอดขอรับ นะ เปิ้นก็เฉย บ่ตอบหยังสักอย่างอะ ตี้จริงมหาบาลเนี่ยบ่ได้นอนหยอดต๋ามตี้หมอสั่ง ท่านนั่งหยอดต๋า จึงบ่หาย คือหยอดต๋าเนี่ยเปิ้นหื้อนอนหยอดลูก นอนหยอด อันนี้ไปนั่งหยอดก็คือเปิ้นฮ้องว่าถือก๋านนอน ก๋านบ่นอนเป๋นหลัก ถือก๋านบ่นอนเป๋นหลัก ก็เลยบ่ยอมนอนหยอด นั่งหยอด นั่งหยอด ท่านก็พัดไว้ก่อน ขอปรึกษาดูก่อน แล้วก็แสดงตนว่าต๋าของเฮาจะบอดไปก็จ้างมันเต๊อะ ก๋ายก็เสื่อมไปก็จ้างมันเต๊อะ แม้สรรพสิ่งตี้อาศัยก๋ายนี้ก็เสื่อมก็จ้างมันเต๊อะ มหาบาล เหตุไฉนท่านจึงประมาทอยู่เล่า ต๋า หู แม้สรรพสิ่งอันอาศัยก๋ายนี้จะทรุดโทรมไปก็จ้างมันเต๊อะ จงแตกไปเต๊อะ นะ มหาบาล เหตุไฉนท่านจึงประมาทอยู่เล่า อันนี้เปิ้นจ่มในใจ๋เปิ้นนะ นะ มหาบาลเปิ้นจ่มในใจ๋เปิ้น เมื่อท่านผู้ฟัง เมื่อท่านปรึกษาหารือกับดวงต๋าของท่านแล้ว ตกลงใจ๋ว่า ตลอดระยะเวลา 3 เดือนในพรรษานี้เฮาจักบ่นอน เหตุนั้นดวงต๋าของเฮาจักฉิบหายหรือแตกเสียก็ต๋ามที เฮาจักฮักษาพุทธศาสนาไว้ อย่าเห็นแก่ดวงต๋าเลย แล้วก็สอนตั๋วเก่านะ คงนั่งหยอดยา หยอดต๋า นะ หยอดยา หยอดต๋า อันทีนี้ท่านผู้ฟัง เมื่อท่านไปบิณฑบาต หมอก็ถามว่า พระคุณเจ้าหยอดต๋าเป๋นจาใดพ่องครับ หยอดต๋า หยอดละ นะ พระมหาเถระก็บอกว่าหยอดละ เป๋นจาใดพ่องครับ ยังเจ็บปวดอยู่เหมือนเดิม ท่านก็หยอด ท่านนั่งหยอดหรือนอนหยอด หมอก็ถามซ้ำเนาะ ต้านนั่งยอดหรือนอนยอด ต้านก็นิ่งบ่ตอบ แม้หมอจะถามซ้ำๆ ซากๆ นั้นมาเมื่อใดก็ถามว่า อันพระคุณเจ้าครับ เป๋นใดพ่องครับ ต๋าหายละ เนี่ยเนาะ นั่งยอด นอนยอด เนี่ย อันกึ๊ดเถิงสมัยตี้ต๋าข้างซ้าย ท่านผู้ฟัง ของอาตมาภาพนี่นะ ปะโธ่ วันตี้ 7 อะ มันมืดไปข้างนึ่ง โอ้ มันบ่หันเลย มันมืด มันมัว มันขยุบขยิบนี่เนาะ โอ้ มันน่าจะ เปิ้นก็หาสาเหตุบ่ปะนะ หมอนี่นะ หาสาเหตุบ่ปะ มันน่าจะเป๋นแต่แดดฮ้อน ท่านผู้ฟัง เป๋นวันสองวันสามวันปู้นนะ อันนอนหยอด ได้ยาหยอดต๋ามาก็นอนหยอดเนี่ยนะ แต่มหาบาลก็ยังว่านะ เปิ้นถือธุดงควัตร เนสัชชิก บ่นอนหลับ ก็หมอก็เรียนถามว่า ท่านบ่หาความสบายหื้อกับตั๋วท่านเอง ก็ต๋ามใจ๋เต๊อะ ตั้งแต่วันนี้เป๋นต้นไป ท่านอย่าไปอู้เลยว่า หมอคนโน้นฮักษาต๋าเฮา แม้กระผมก็จักบ่ได้อู้ว่ากระผมฮักษาต๋าท่าน เพื่อกั๋นความเสียจื้อของกระผม พระมหาเถระถูกหมอยกเลิกฮักษาแล้วก็เดินกลับวัดไปนะ ครั้นแล้วดำริเตือนตั๋วเก่าแหมนะ พระมหาเถระนะ มหาบาลเนี่ยดำริเตือนตั๋วเก่าว่า ท่าน แม้หมอเขาจะบอกเลิกฮักษาแล้ว ท่านก็อย่าได้ละความเพียร แล้วกล่าวสอนเตือนแหมว่า มหาบาล ท่านถูกหมอเขาบอกเลิกก๋านฮักษาทิ้งเสียแล้ว เป๋นผู้ตี้เที่ยงต่อมัจจุราช จะมัวประมาทอยู่ใยเล่า นะ หมอละแล้วแถม แตนตี้จะโขดนะ บ่โขด ก็เอาละ เฮาเป๋นคนตี้จะต้องต๋ายเหมือนกับคนอื่นๆ เนี่ย ซ้ำนักกว่าเก่าแหมนะ เฮาจะประมาทอยู่บ่ได้นะ ทีนี้ท่านผู้ฟัง เมื่อท่านกล่าวสอนตั๋วเก่าแล้วก็บำเพ็ญเพียรสมณธรรมต่อไป ปอล่วงเข้ามัชฌิมยามประมาณ 5 ทุ่ม ดวงต๋าและกิเลสของท่านเนี่ยก็แตกพร้อมกั๋นนะ กิเลสก็คือราคะ โทสะ โมหะ ก็ถูกท่านทำลายหมด ต๋าของท่านก็ดับสนิท คือเป๋นพระอรหันต์ตี้สมะสีสีวิปัสสนา ถึงพร้อมด้วยความเสียชีวิต ถึงพร้อมด้วยความเสียอะหยังบางอย่างของชีวิตอะนะ คือท่านเป๋นพระอรหันต์ สุขวิปัสสกะ เจริญวิปัสสนาล้วน บ่มีฤทธิ์เดชอะหยัง เพราะท่านบ่ได้อภิญญาหรือว่าสมาบัติ เสร็จแล้วก็เดินปิ๊กกุฏิ พอเวลาบิณฑบาต ตุ๊เจ้าพระสงฆ์ก็ไปฮ้องท่านว่า อันเถิงเวลาบิณฑบาตแล้วเน่อ นี่นะ ตุ๊ลุง นะ พวกท่านไปเต๊อะ ท่านไปบิณฑบาตเต๊อะ ต๋าของเฮาบอดเหียแล้ว นะ ท่านก็ตอบอย่างนั้นนะ ต๋าของเฮาบอดเหียแล้ว ภิกษุทั้งหลายก็มาผ่อต๋าท่าน ก็ได้ปากั๋น เอา เสียใจ๋ ฮ้องไห้ ต๋าบอดเหียแล้วกา เนาะ ต๋าบอดเนี่ย พร้อมกับกิเลสตังในนะ มันบอดไปพร้อมกั๋น นะ มันพร้อมกั๋น อันภายหลัง หมู่จาวบ้านทราบข่าวต่างก็ปากั๋นมาแสดงความเสียใจ๋ ร้องห่มร้องไห้ แล้วก็ส่งข้าวต้มข้าวสวยมาถวายตี้วัดเป๋นประจ๋ำ นะ ก็บ่ต้องได้ไปบิณฑบาตอะ ก็มีนะ ตุ๊เจ้าพระสงฆ์ก็เอาข้าวมาบิณฑบาต เอาอันกับข้าว จาวบ้านจาวจองเอากับข้าวกับป๋ามาส่งหื้อ ฝ่ายมหาเถระ นะ จักขุบาล ก็อุตส่าห์พร่ำสอนภิกษุทั้งหลายอยู่เนืองๆ บ่หื้อประมาท จวนออกพรรษา ภิกษุเหล่านั้นก็บรรลุพระอรหันต์หมดเสี้ยงกู้ต๋นกู้องค์ พอออกพรรษาภิกษุเหล่านั้นก็ลาไปเฝ้าพระบรมศาสดาสัมมาสัมพุทธเจ้าตี้วัดเชตวัน ส่วนพระมหาเถระยังไปบ่ได้นะ เพราะเกรงว่าจะทำความลำบากแก่เหล่าภิกษุ เวลาเดินตางต๋าบอดโลกนะ เพราะความพิการต๋าของเปิ้นน่ะ แต่ก็ได้สั่งหื้อไปบอกน้องบ่าว ก็คือนายจุลบาล หื้อคนไปบอกน้องบ่าวตวยนะ นั้นน้องบ่าวได้ข่าว ท่านผู้ฟังก็ โอ้ เสียอกเสียใจ๋นะ เป๋นตุ๊กข์คร่ำครวญนักหนาจารีพอสมควรเหมือนกั๋น แล้วก็จัดแจงหื้อลูกบ่าวเนี่ยบวช จื้อว่าปาริตตะ เป๋นสามเณร ส่งไปต๋ามกำขอของภิกษุตี้แจ้งมา คือก๋านภิกษุเนี่ยไปบอกกล่าวแก่อันน้องบ่าวว่า เอ้ย อยากได้สามเณรสักรูปนะ มาผ่อมากอยมาหยังดีกะ เนี่ย ต๋าบอดอะ ก็น้องบ่าวก็เลย เอาละ ลูกบ่าวไปบวชดีกว่า ลูกบ่าวไปบวชนะ พอไปบวชแล้วปุ๊บก็ส่งไปอยู่กับตุ๊ลุง ฝ่ายสามเณรปาริตตะก็เดินลัดดง ตัดไปจ๋นเถิงพระมหาเถระนะ ควรแก่เวลาแล้วก็จวนกลับ ปิ๊กมาบ้านลอ ถือป๋ายไม้เท้าจูงพระมหาเถระ ดูน่าเวทนา ไป เตียวไป นั้นพอมาเถิงก๋างตาง สามเณรได้ยินเสียงสาวฮ้องเพลง สาวฮ้องเพลง อันพลางก็เก็บฟืนอยู่ในดง ก็สะดุ้งตกใจ๋ สาวก็เก็บฟืนเก็บหลัวอยู่ในดงนั้น ก็ฮ้องเพลงไปหยังไปลอ สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้านะผู้ฟัง ตรัสไว้ว่า ภิกษุทั้งหลาย เฮาตถาคตบ่พิจารณาเห็นเสียงอื่นสักอย่างนึ่ง ตี้สามารถครอบงำจิตใจ๋ของชายแล้วดำรงอยู่เหมือนเสียงของแม่ญิงเลย อิตถีสัทโธอะ เสียงของแม่ญิงนี่มันก็อันอยู่ในใจ๋ของป้อจายลอ ดังอยู่ในใจ๋ของป้อจาย ฝ่ายสามเณร เอ๊ะ อย่างใดฮะ เอ๊ะเนาะ ก็บอกหื้อพระเถระรออยู่ แล้วก็ป่อยไม้เท้าก้าวเข้าไปหาหญิงนั้นนะ เถิงศีลวิบัติเลยนะ เถิงศีลวิบัติกับหญิงนั้น แล้วก็กลับมาจะปาพระเถระเดินตางต่อไป พระเถระทราบความก็ประณามขับไล่ ท่านผู้ฟัง โอ้ เป๋นพระเป๋นเณรใยเนี่ย นี่เนาะ แม่ญ่าแม่ญิงฮ้องเพลงอยู่หั้น เก็บหลัวอยู่หั้น นี่นะ เปิ้นได้ยินลอ ก็หายไปเนี่ย บ่ล่างไปไหม้แม่ญ่าแม่ญิงเหียก้า เอ้ยนะ บ่จิมาเยียะมานี้นะ นี่เนาะ ก็ว่ามา เฮาบวชด้วยศรัทธา เฮาบ่ยอมไปกับคนชั่ว แล้วก็อู้ตำหนิติติงต่างๆ นานา อันสามเณรนั้นก็สลดใจ๋ ท่านผู้ฟัง แล้วก็ลาเพศเป๋นคฤหัสถ์ แล้วก็อ้างว่า ตั๋วเก่านี่บ่ได้บวชด้วยศรัทธา ป้อบังคับหื้อบวชลูก อันบวชเพื่อกั๋นภัยในระหว่างตาง แล้วก็มาอู้อ้อนวอนขอจูงไม้เท้าไป พระมหาเถระบ่ยอม ท่านผู้ฟัง บ่ยอมหื้ออันสามเณรซึ่งเป๋นฆราวาสแล้วนี่นะ จูงไม้เท้าไปวะ ก็เลย เอ๊ะ อย่างใดฮะ ก็พระมหาเถระบ่ยอม แล้วก็บ่ยอมแถมปอนะ ก็กล่าวว่า คฤหัสถ์ชั่วก็ดี สมณะชั่วก็ดี จื้อว่าชั่วเหมือนกั๋นนั่นนะ เธออยู่ในความเป๋นสมณะแล้ว บ่สามารถฮักษาศีลหื้อบริสุทธิ์ได้ เป๋นคฤหัสถ์แล้ว จักทำความดีอะหยังได้ เฮาจักต๋ายอยู่ตรงนี้ก็ต๋ามที จักบ่ขอไปกับเจ้าเป๋นอันขาด แล้วก็ต่อว่าต่อขานไป เอาละ เอาเต๊อะ เฮาต๋าบอดแล้ว เดินตางไก๋กั๋นดาร เฮายอมนอนต๋ายเสีย นะ ต๋ายเหียบ่ไปดีกว่า เพราะความเป๋นสหายในคนพาลบ่มี เฮายอมอยู่ตรงนี้ จะ บ่ขอไปกับเจ้า เถิงขนาดนั้นเลยนะท่านผู้ฟัง คือจะเป๋นจะต๋ายจะใดก็ต๋าม จะบ่ไปกับสูเนี่ยนะ ไปเต๊อะ สูจะไปตางใดก็ไปเต๊อะ นี่เนาะ นายปริตตะนะ นายปริตตะก็ได้ยินกำรำพันของพระเถระ แล้วก็เกิดความสลดสังเวชใจ๋นะ กึ๊ดหันโต้ษของตั๋วเก่าว่าเฮาทำกรรมหนัก เป๋นไปด้วยความหุนหันพลันแล่น บ่สมควรแต๊ อี้เนาะ เสียอกเสียใจ๋ เอาแขนซับน้ำต๋าวิ่งเข้าป่าไปโดยประก๋ารฉะนี้นะ ก็นายปริตตะเสียอกเสียใจ๋วิ่งหนีไปแล้ว สามเณรนั่นนะ สึกเป๋นฆราวาสก็วิ่งหนีไป อันความผิดของเธอในครั้งนี้เนี่ย ท่านผู้ฟัง เป๋นไปด้วยความหุนหันพลันแล่นนะ บ่พิจารณาโดยแยบคาย เป๋นวิสัยแห่งธุรชนโดยทั่ว เหตุนั้น ท่านจึงสอนหื้อฮู้สึกแล้ว บ่ควรเพลิดเพลินโดยส่วนเดียวว่าความเพลิดเพลินเป๋นมูลเหตุแห่งตุ๊กข์ คือฮักสนุกก็ตุ๊กข์ถนัดนะ อาศัยเหตุนี้ ท่านจึงสอนหื้อพิจารณาก่อนได้ก๋านสอน พิจารณาเสียก่อนได้เป๋นก๋านดี ดังบาลีว่า นิสสัมมะกะระณัง เสยโย ใคร่ครวญก่อนแล้วจึงทำดีกว่านะ เพราะสิ่งตี้ทำแล้วจะทำคืนบ่ได้ ในเรื่องนายปริตตะทำชั่วแล้วก็ทำคืนดีบ่ได้ แม้จะอู้อ้อนวอนพระเถระอย่างใดก็บ่ยอมคบหานะ เลยเสียใจ๋ร้องไห้วิ่งเข้าป่าไป ทิ้งพระเถระไว้ก๋างตางนะ ด้วยเดชแห่งศีลของพระเถระนั้น ท่านผู้ฟัง อันปันธุกัมพลศิลาอาสน์ คือปันธุกัมพลศิลาอาสน์เนี่ย เป๋นแผ่นศิลาตี้ประทับมีสีดุจผ้ากัมพลเหลืองของต๊าวสักกะเทวราชนะ ก็มีปกติยุบลงในเวลาประทับนั่ง แล้วก็ฟูขึ้นในเวลาเสด็จลุกขึ้น แสดงอาก๋านฮ้อนนะ ตี้ฮ้องว่าพระอินทร์ฮ้อนอาดนี่นะ นั่งปุ๊บก็ฮ้อนขึ้นมา ก็ทรงดำริว่า เอ ใผหนอ จักหื้อเฮาลุกขึ้นจากอาสน์ แล้วก็ทอดพระเนตรลงมา ก็ได้หันพระเถระด้วยจักษุทิพย์ อ๋อ เป๋นพระอรหันต์เถระเจ้าต๋นนี้นี่เอง เหตุนั้นนะ พระโบราณอาจ๋ารย์ตังหลายก็จึงกล่าวว่า ท้าวสหัสสเนตร ก็คือพันต๋าผู้เป๋นจอมทัพในสวรรค์จั๊นดาวดึงส์ สอดส่องทิพย์เนตร จึงทราบว่าพระมหาเถระ มหาบาลองค์นี้ ติเตียนคนชั่ว มีอาชีวะสุจริต หนักแน่นในธรรมนะ ยินดีในพระศาสนา นั่งอยู่นั่นแล้ว เมื่อพระอินทร์ฮ้อนอาดดังนี้แล้ว ก็ได้ทอดพระเนตรหันพระจักขุบาลว่า โอ้ พระมหาเถระองค์นี้เนี่ยทรงคุณธรรม แต่หามีใผจ้วยนำตางไปตังหน้า ก็ต้องนั่งเปลี่ยวเปล่าอยู่องค์เดียวต๋ามประสาพระต๋าบอด ก็งุ่มง่ามทำท่าไปแบบพระต๋าบอดอะ แม้ท่านจะเป๋นพระอรหันต์ก็เป๋นจั๊นสุขวิปัสสกะนะ ได้ความสุขอย่างแห้งแล้งนะ บ่มีฤทธิ์เดชอะหยังเลย จึงทำหื้อใจ๋อยู่อย่างกล้าหาญ อันเป๋นวิสัยแห่งพระอรหันต์ผู้ตี้บ่มีภัยจากตี้ไหนๆ นะ อันภัยปิดบัง เช่น ชาติ ความเกิด ชรา ความแก่ พยาธิ ความเจ็บไข้ก็ดี ภัยอันประจักษ์กับต๋า เช่น จ๊าง เสือ อันจะมากวนก็ดี ภัยเหล่านี้ ก็บ่ได้หวั่นไหว เถิงเหตุ เถิงจะเป๋นเหตุตี้ตั้งแห่งความกั๋วอย่างอื่น อันปุถุชนก็พึงกั๋วกั๋น ต้านก็บ่ยอมกั๋ว เพราะเหตุว่าต้านถอนตัณหาคือความทะยานอยาก อุปาทานคือความยึดมั่นถือมั่นได้หมดแล้วนะ อันแม้ต้านจะลำบากร่างก๋ายสักเต้าใด แต่ในใจ๋ของต้านก็หามีตุ๊กข์ไม่นะ บ่ตุ๊กข์สักน้อย เหตุนั้นต้านจึงบ่ยอมไปกับนายปาริตตะ ผู้ถึงศีลวิบัติ เป๋นคนลามกอย่างนั้น ขึ้นจื้อว่าคนลามก ตกอยู่ในความเป๋นคนพาลนะ อันโง่เขลาเบาปัญญา เป๋นสหายบ่มีคนพาล ต้านก็ปงใจ๋หันอย่างอี้ จึงบ่ยอมเกี่ยวข้องกับคนพาล แม้จะต๋ายอยู่ก๋างป่าก็ยอมนะ จึงต้องนั่งอยู่องค์เดียว ขณะนั้นต้านผู้ฟัง ท้าวสักกะเตวราช ก็ทรงดำริว่า ถ้าเฮาจักบ่ไปสู่สำนักของพระพุทธเจ้า ผู้ติเตียนคนทั่วนักในธรรมเช่นนั้น หัวของเฮาเนี่ยก็จะแตกเป๋นเจ็ดเสี่ยง เฮาจักไปสู่สำนักของต้าน ครั้นแล้วก็ดำริอย่างอี้แล้วเนี่ย ก็เสด็จไปสู่สำนักของพระเถระทันที โดยเหตุนั้นพระโบราณอาจ๋ารย์ตังหลายก็จึงกล่าวว่า ท้าวสหัสสเนตร อันทรงดำริด้วยเป๋นเทวราช เสด็จโดยขณะนั้นแล้วเข้าไปใก้พระจักขุบาลเถระ ท้าวเธอ เมื่อได้เข้าไปใก้พระเถระอย่างนั้นแล้วเนี่ย ก็ได้ทรงกระทำเสียงฝีพระบาทในขณะตี้ใก้พระเถระ ก็พระต๋าบอดนั่งอยู่หรอ จะเข้าไปหาก็เยียะหื้อมันมีเสียงเหียน้อยเอกอะ นั้น ขณะนั้นพระเถระก็ได้สดับ แล้วก็ร้องถามไปว่า อันใผนะ ท้าวเธอก็ตอบว่า กระผมเป๋นคนเดินตางขอรับ นะ เป๋นต้านจะไปไหนเล่า นะ อุบาสก ไปเมืองสาวัตถีครับ เอา ไปก่อนเต๊อะโยม พระเถระตอบนี่นะ ก็พระคุณเจ้าจะไปไหนเล่า แม้อาตมาก็จะไปตี้นั่น ถ้าอย่างอั้นน่ะ เฮาไปพร้อมกั๋นเต๊อะ นะ อุบาสก เปิ้นก็ถามอย่างอั้นน่ะนะ อาตมาเป๋นคนทุรภาพนะ ต๋าบอด จะทำหื้อโยมพลอยลำบากไปเปล่าๆ อ๋อ บ่เป๋นหยังครับ ผมบ่ได้รีบร้อนอะหยัง นะ เมื่อผมไปกับพระคุณเจ้าเนี่ย ก็จักได้บุญกิริยาวัตถุ ถ้าอย่างใดอย่างนึ่งในบุญกิริยาวัตถุ 10 นั้น มีตานเป๋นต้น เฮาตังสองไปตวยกั๋นเนาะ นี่เหรอ พระเถระก็กึ๊ดว่า เออ นั้นจักเป๋นสัตบุรุษนะ เป๋นคนดีแต๊ ต้านก็กล่าวอย่างนั้น ถ้าอย่างนั้นจงขยับป๋ายไม้เท้าของต้าน ท้าวสักกะเทวราชก็นำตาง ต้านผู้ฟัง ย่นตางหื้อมันย่อลงนะ พาพระเถระไปจ๋นเถิงวัดเชตวันในเวลาเย็น พระเถระได้ยินเสียงเครื่องประโคม มีสังฆ์ มีบัณเฑาะก์เป๋นต้น แล้วก็ถามว่า อันนั้นเสียงอะหยังนะ ในเมืองสาวัตถีขอรับ นะ ในเวลาไปเฮาใจ๊เวลาเมิน ผมฮู้ตางลัดขอรับ นะ อันนี้อุบาสกตอบนะ เตวดาตอบนะ ในขณะนั้นพระเถระก็กำหนดฮู้ว่า เอา อันนี้บ่ใจ้มนุษย์ธรรมดาแล้วเนี่ย จะลอยจักเป๋นเตวดาแล้วก้า นี่เนาะ เหตุนั้นพระโบราณอาจ๋ารย์จึงกล่าวว่า ท้าวสหัสสเนตร ทรงสิริด้วยความเป๋นเทวราช ย่นตางนั้น พลันเสร็จแล้วก็ปามาเถิงเมืองสาวัตถี พระบรมศาสดาสัมมาสัมพุทธเจ้าได้ทรงปรารภพระจักขุบาล ได้เทศนาโปรดไว้เป๋นพระคาถาว่า นั้น ทุกสิ่งทุกอย่างมีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นใหญ่ สำเร็จด้วยใจ๋ ถ้าคนมีใจ๋ถูกกิเลส คือราคะ โทสะ โมหะ ครอบงำแล้ว จะอู้ก็ต๋าม จะทำก็ต๋าม งานตี้ทำ คนตี้อู้นั้น ย่อมเป๋นทุจริต เพราะก๋านอู้ เพราะก๋านทำเป๋นทุจริตนั้น ตุ๊กข์ย่อมติดต๋ามเขาไป ดุจล้อเกวียน หมุนต๋ามรอยเท้าโค ลากเกวียนไป อันนี้เป๋นกำตี้ อันเป๋นคาถา ท่านผู้ฟัง ถ้าคนมีใจ๋ถูกกิเลสราคะ โทสะ โมหะ ครอบงำแล้ว จะอู้ก็ต๋าม จะทำก็ต๋าม งานตี้ทำ กำตี้อู้นั้น ย่อมเป๋นทุจริต เพราะก๋านอู้ก๋านทำอันเป๋นทุจริตนั้น ตุ๊กข์ย่อมติดต๋ามเขาไป ดุจล้อเกวียนหมุนต๋ามรอยเท้าโค ตั๋วลากเกวียนไปฉันนั้น นะ และได้ตรัสไว้แหมว่า ธรรมก็คือความดีความถูกต้อง อธรรม ความชั่ว ความผิด นะ ทั้งสองนี้ หื้อผลต่างกั๋น อธรรมย่อมนำไปสู่นรก นะ ถิ่นตี้มีความตุ๊กข์ยาก ความลำบาก ความเดือดร้อน ธรรมย่อมนำไปสู่สุคติ ถิ่นตี้มีความสุข ความสบาย ตี้ฮ้องว่าสวรรค์ ฉะนั้นแล นะ อันนี้เป๋นเรื่องเศรษฐีสองคน นะ ลูกบ่าวสองคน พระจักขุบาลเถระ ก็ฟังแล้ว อันนี้จบแล้วนะ ท่านผู้ฟังนะ ฟังแล้วก็ได้กำกึ๊ดอะ นะ ได้กำกึ๊ดดีว่า อันพระเถระไปปฏิบัติธรรมจ๋นต๋าบอด สามเณรเป๋นหลานบ่าวเนี่ย นะ มาจูงแขนไป ก็ไปเจอแม่ญิงเหีย ก็ไปเล่นแม่ญิง นะ ก็บ่ยอมไปตวย จ๋นต๊าวสักกะเทวราชฮ้อนตี้นั่ง ก็จ๋ำเป๋นต้องปาไปปะพระพุทธเจ้า อย่างนี้เป๋นต้นเนาะ ก็เป๋นเรื่องตี้น่าฟังนะ ท่านผู้ฟัง เป๋นเรื่องตี้น่าฟังเรื่องแรก ตี้อันอยู่ในพระไตรปิฎก เป๋นคาถาเล็กๆ ตี้พระพุทธเจ้าได้ตรัสไว้ แล้วก็ครูบาอาจ๋ารย์เปิ้นเอามาขยายความเรื่องราวต่างๆ เนาะ นะ เรื่องตี้สอง ท่านผู้ฟัง เรื่องมัทธกุณฑลีมาณพ นะ ลูกจายเศรษฐีผู้ตระหนี่ อันนี้ก็น่าสนใจ๋นะ นะ เรื่องนี้น่าสนใจ๋ ยาวพอสมควรเลยทีเดียว นะ อันถ้าจบเรื่องนี้ก็คิดว่าน่าจะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมพูดร่วมเปยกั๋นได้ ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นได้ ก็มีเรื่องเล่าว่าในเมืองสาวัตถี นะ มีพราหมณ์คนนึ่ง จื้ออาทินนบุพกะ ตี้เขาจื้อเช่นนั้นก็เพราะเขาบ่เกยหื้ออะหยังใผเลย น่าจะเป๋นจื้อตี้จาวบ้านตั้งหื้อ นะ อาทินนบุพกะนี่นะ เขามีลูกบ่าวคนนึ่งตี้เป๋นแก้วต๋าดวงใจ๋ของเขา แล้วอยากจะทำต่างหูหื้อลูกบ่าว จะไปจ้างช่างทองทำก็กั๋วเสียค่ากำเน็จ จึงบุบทองเป๋นแผ่นเกลี้ยงๆ เอาเอง นะ จะไปจ้างช่างทองทำก็จะกั๋วเสียก้ากำเน็จอยู่อะ ก็อันบุบทองทำเอง นะ ทำเป๋นแผ่นเกลี้ยงๆ เอาเอง ทำเป๋นต่างหูหื้อลูกบ่าว ลูกจายจึงได้นามว่านายต่างหูเกลี้ยง นายต่างหูเกลี้ยง ต่อมาลูกบ่าวเขาป่วย ต้านผู้ฟัง จะตวยหาหมอมาฮักษาก็กั๋วเปลืองเงินทอง ต่อเมื่ออันลูกบ่าวมีอาก๋านหนัก ก็ไปหาหมอ เซาะหาหมอมา หมอบ่ฮักษา เมื่อหันว่าลูกจะต๋ายแต๊ๆ นะ กั๋วคนตี้มาเยี่ยมจะหันทรัพย์สมบัติในเรือนของตน ก็จึงอุ้มลูกออกมาไว้ตี้ระเบียง เพื่อบ่หื้อคนหันทรัพย์สมบัติของแก อัน เวลาใก้รุ่งวันนึ่ง พระบรมศาสดาสัมมาสัมพุทธเจ้าก็ตรวจดูสัตว์โลกตี้ควรเสด็จไปโปรด มัททกุณฑลีเนี่ยก็เป๋นมาณพตี้อยู่ในข่ายพระญาณนะ ปอได้เวลาบิณฑบาตก็เสด็จไปโปรดมัททกุณฑลี ก็ได้หันพระองค์แล้วก็เกิดความเลื่อมใสศรัทธานะ ด้วยความไปเกิดในวิมานทองสูงประมาณสัก 300 โยชน์ ในสวรรค์ชั้นดาวดึงส์ มีนางฟ้า 100 ต๋นเป๋นบริวารนะ เมื่อเข้าไปเกิดในสวรรค์แล้วก็กึ๊ดว่า เออ เฮาได้สมบัตินี้ด้วยบุญอะหยังเนาะ ได้ทราบว่าเพราะความเลื่อมใสศรัทธาในพระบรมศาสดาสัมมาสัมพุทธเจ้านะ แล้วก็แลเห็นบิดาของตนเมื่อตนเจ็บ ปอจะฮักษาได้ก็บ่ยอมหื้อหมอมาฮักษา ครั้นต๋ายแล้วก็มาร้องห่มร้องไห้ตี้ป่าจ๊านะ จึงได้จำแลงก๋ายเป๋นมัททกุณฑลีมาณพ แล้วก็หานกอดแขนยืนร้องไห้อยู่ใก้ๆ นะ พราหมณ์เมื่อเห็นแล้วก็กึ๊ดว่า ตั๋วเฮาร้องไห้กึ๊ดเถิงบุตรนะ ส่วนมาณพคนนี้ร้องไห้ด้วยอะหยัง เฮาจะไปถามผ่อก่อน จึงเข้าไปถามนะ ท่านแต่งตั๋วคล้ายมัททกุณฑลีลูกของเฮา ประดับประดาด้วยดอกไม้สวยงาม มีกลิ่นหอมฟุ้งด้วยของหอม กุมแขนทั้งสองข้าง ร้องไห้คร่ำครวญอยู่ก๋างไพร ท่านมีตุ๊กข์อะหยังนะ ท่านมีตุ๊กข์อะหยัง เทพบุตรจำแลงก็จึงตอบว่า รถทองคำ มีรัศมีผุดผ่องเกิดขึ้นแก่ข้าพเจ้ากั๋นนึ่ง แต่ข้าพเจ้าหากู้ล้อรถยังบ่ได้ ข้าพเจ้าจักยอมสละชีวิตเพราะความตุ๊กข์นั้น นี่ลอ ฝ่ายพราหมณ์ก็ได้ยินดังนั้นก็ผ่าซื่อนะ เกิดสงสารด้วยเห็นเขาร้องไห้คร่ำครวญ จึงพยายามจะจ้วยเปื้องตุ๊กข์ของเขานะ ได้กล่าวรับรองออกไปด้วยความโอบอ้อมอารีว่า ป้อหนุ่ม กู้ล้อรถนั้นจะทำด้วยทอง หรือแก้วมณี หรือด้วยโลหะใดๆ ก็ต๋าม ขอพ่อจงบอกแก่เฮาเต๊อะ เฮาจะฮับ ปัก ได้กู้ล้อนั้น นี่ลอ เทพบุตรได้ฟัง มันก็กึ๊ดว่า พราหมณ์ผู้นี้เมื่อเห็นเฮาเป๋นมนุษย์ ได้เป๋นลูกแกต๋อนตี้เฮาบ่สบาย แกหายาหาหมอฮักษาเฮานะ เฮาจึงต๋าย อันเมื่อเฮาจ๋ำแลงแป๋งก๋ายมา มีรูปร่างหน้าต๋าคล้าย ล้คลึงกับลูกของแกตี้ต๋าย ร้องไห้อยู่ ซ้ำมาอู้ปลอบ เอาว่า ซ้ำมาอู้ ท่านจันทร์สาธิตครับ ท่านจันทร์สาธิต อ๋อ สัญญาณคงจะหลุดไป บ่ได้ยินเลยเนาะ เอาใหม่ ต่อแหมใหม่เนาะ ญาติโยม หลุดก็ต่อแหมใหม่เนาะ สัญญาณขาดต๋อนไปเป๋นต๋อนเป๋นต๋อนเนาะ ครับ นิมนต์ใหม่ครับ นิมนต์ท่านสาธิตครับ คลื่นทำดีละ ญาติโยมตังหลาย ตี้ลำปางน่าจะมีปัญหา สัญญาณท่านบดีหายไป ก็เดี๋ยวจะต่อแถมใหม่เนาะ ศรัทธาญาติโยมท่านตังหลาย ต่อแถมกำ เนี่ย เวลาเฮาจัดผ่านออนไลน์นี่ ผูกกับโทรศัพท์ ผูกกับระบบไลน์ บางครั้งบางทีก็สัญญาณบ่เสถียรเนาะ ฟ้าอุปสรรคปัญหามันก็จะมี เดี๋ยวรอสักกำ ศรัทธาญาติโยมท่านตังหลาย ก็ฟังมาเป๋นกำเป๋นกำเนาะ หายไปแถม ท่านอู้ก็ กำอู้ก็ออกมาเป๋นกำเป๋นกำ หายไปกำ ออกมาแหมกำเอกอะ อาตมาก็ลุ้น ลุ้นหื้อมันดี เดี๋ยวก่อนเน้อ ศรัทธาญาติโยมรอ ถ้าว่าระบบมันดีก็ได้ฟังกั๋นต่อเนื่องเนาะ เดี๋ยวลองดู ศรัทธาญาติโยมท่านตังหลาย หลุดไป อาตมาก็จะต่อสัญญาณตี้ท่านสาธิตแถมใหม่ คงจะมีอุปสรรคเกี่ยวกับโทรศัพท์อะนะ ญาติโยม จะใดนั้นก็รอสักกำ เอาแล้ว ศรัทธาญาติโยม เดี๋ยวรอสักกำเนาะ อาตมาก็จะต่อสัญญาณหื้อท่านสาธิตแถมกำ คลื่นสัญญาณบ่เสถียร นิมนต์ใหม่เนาะครับ นิมนต์ครับ ครับ นะ อันท่านผู้ฟัง สัญญาณบ่ค่อยเสถียรเต้าใด ท่านผู้ฟัง ก็ตะกี้อู้เถิงเรื่องมัทธกุณฑลีนะ อู้เถิงว่า อัน ลูกต๋ายแล้ว ก็มาเป๋นเตวดาเพราะศรัทธาในพระพุทธเจ้านะ เสร็จแล้วก็ใค่ได้อันล้อสองล้อ เต้ากับล้อพระจันทร์กับล้อพระอาทิตย์นี่นะ เอ๊ะ แล้วมันจะได้อย่างใดฮะ ล้ออย่างอี้เนาะ ก็ทีนี้ต้านผู้ฟัง อันมัทธกุณฑลีเนี่ย เปิ้นบอกว่า พราหมณ์นะ ได้ฟังดังนั้น ก็ตัดพ้อตอบ ก็บอกว่า อัน ถ้าสัญญาณบ่ชัดเนาะ นะ มันขาดๆ หายๆ นี่นะ ก็เดี๋ยวอาจารย์พระครูก็จะตัดไป ก็ต่อต้านผู้ฟังว่า พราหมณ์ก็ได้ฟังดังนั้นก็ตัดพ้อบุตร เอาละ ศรัทธาญาติโยม ก็อุปสรรคปัญหาเนาะ เรื่องเกี่ยวกับสัญญาณคลื่นต้นทางตี้ต้านสาธิตปู้นนะ ก็เป๋นอุปสรรคอย่างนึ่งเนาะ ญาติโยมต้านตังหลาย ก็เดี๋ยวลองแก้ไขดู นิมนต์ได้ปิดโทรศัพท์เนาะ นิมนต์ต้านปิดโทรศัพท์ แล้วก็เปิดใหม่แหมกำ ก็จะได้ บางทีสัญญาณมันนั้นบ่เสถียร เพราะว่าโทรศัพท์บางทีเฮาอยู่จุดอับอะนะ ถ้าไปอยู่ตี้จับก็จับแต๊ ถ้าไปอยู่จุดตี้มันอับ มันก็อับสัญญาณแต๊ๆ ก็เดี๋ยวรอสักกำนึ่งเน่อ ศรัทธาญาติโยม ถ้าว่าต้านพร้อมแล้วก็จะได้ต่อสัญญาณไปแถมกำ อดใจ๋รอเนาะ อย่างทุกอย่างจะราบรื่นไปเสมอตลอดไปนี่มันก็เป๋นไปบ่ได้ มันก็มีอุปสรรคปัญหาพ่อง ก็ลุ้นตวยศรัทธาญาติโยมเขานั้นน่ะนะ เมินๆ ไหนต้านได้มาเหตุเตื้อนึ่ง อาตมาก็ผ่อ เอ๊ะ สัญญาณหายไป ขาดไป หายไป เหมือนใจ๋จะปุ๊ดจะขาดเหมือนกั๋นเนาะ ศรัทธาก็ลุ้นฟังตวย มันบ่ได้ต่อเนื่องสักกำ เป๋นหยัง เดี๋ยวรอสักกำก่อน บอกหื้อต้านได้ปิดโทรศัพท์แล้วก็เปิดแถมใหม่ก่อนเนาะ ญาติโยม ท่านได้ปิดโทรศัพท์แล้วก็เปิดทำไมละ กำเดียวจะลองต่อสัญญาณไปแหมสักกำเนาะ ศรัทธาญาติโยมท่านตังหลาย ต้านใจ๊สัญญาณตางไลน์ ตางอินเทอร์เน็ต อินเทอร์เน็ตบ่เน็ตสักกำเนาะวันนี้ เจ๊านี้ ต่อสัญญาณไปแถมกำนึ่ง ท่านได้จัดรายการ อ้าว นิมนต์เลยครับ ครับผม ขออภัยท่านผู้ฟัง สัญญาณมันบ่ค่อยชัดเจน อันเดี๋ยวลองดูสัญญาณแหมกำนึ่งเนาะ ท่านอาจารย์พระครูอภิวัฒนวิกรมก็ เดี๋ยวก็ตัดสายไปเลยก็ได้นะ หากว่ามันบ่ชัดเจนเนาะ ก็อันท่านผู้ฟังอู้เถิงตะกี้นะ มัทธกุณฑรี ก็อันป้อของมัทธกุณฑรีนี่ก็บอกว่า เฮ้อ จั๊นจะมาทำรถทำลานะ ด้วยพระอาทิตย์นะ เหมือนพระจันทร์ ล้อข้างนึ่งเหมือนพระอาทิตย์ ล้อข้างนึ่งเหมือนพระจันทร์ แต่จะไปได้อย่างใด เป๋นคนโง่แต๊ๆ เฮาจะเข้าใจ๋ว่าต้านจะต๋ายเหียเปล่า จะบ่ได้พระจันทร์ บ่ได้พระอาทิตย์มาเป๋นล้อรถเนี่ยนะ แล้วก็เมื่อเทพบุตรถูกพราหมณ์ตัดพ้อต่อว่าเป๋นคนโง่เขลา ก็คราวนี้ก็ได้ที ก็จึงอู้กับพราหมณ์ว่า คนตี้ร้องไห้อยากได้ของตี้มองหันด้วยต๋านะ คนตี้ร้องไห้อยากได้ของด้วยต๋า จะจื้อว่าเป๋นคนโง่เขลาด้วยหรือ หรือว่าคนตี้ร้องไห้อยากได้ของตี้มองบ่หันด้วยต๋า จะจื้อว่าเป๋นคนโง่เขลาได้อย่างใด ก็แม้แต่ก๋านโคจรไปมาของพระจันทร์แล้วก็พระอาทิตย์เนี่ย ก็ยังปรากฏอยู่ รัศมีของพระจันทร์ของพระอาทิตย์ ก็ปรากฏอยู่ในวิถีสองข้างตาง ท่านผู้ฟัง ทีนี้ ส่วนคนตี้ต๋ายไปแล้ว ย่อมบ่ปรากฏเลย โดยเหตุนี้ในใจ๋เราทั้งสองคน ซึ่งร้องไห้คร่ำครวญอยู่ ณ ตี้นี้ ใครเล่าจื้อว่าโง่เขลากว่ากั๋น นะ อันลูกว่าป้อมันนะ พราหมณ์ได้สดับตับฟังกำนั้นแล้วก็กลับได้สตินะ กลับได้สติ บ่อวดดี ก็เล็งเห็นว่า เออ ตั๋วเก่านี่โง่แต๊ เพราะอยากได้ของตี้บ่มีนะ มานพคนนี้อู้ถูกต้อง จึงได้กล่าวไปเพื่อแสดงว่าตั๋วโง่เขลา ว่า พ่อหนุ่มนะ ป้ออู้ถูกเลยทีเดียว บรรดาเฮาทั้งสองคน ซึ่งคร่ำครวญร้องไห้อยู่นี้ ข้าพเจ้าเองก็เป๋นคนเขลากว่านะ ข้าพเจ้าร้องไห้ถึงบุตรตี้ต๋ายแล้วคืนมา ก็เหมือนกับเด็กร้องไห้อยากได้พระจันทร์นั่นเอง อันอทินนบุพกพราหมณ์ เมื่อได้ฟังเทพบุตรอู้เปรียบเปยแล้ว ก็ได้สติ หายเศร้าหายโศกนะ บ่ต้องร้องไห้พิไรรำพันเหมือนก่อน ปรารถนาจะชมเชยเทพบุตรนะ ก็จึงกล่าวว่า อันผู้ใดรถข้าพเจ้า ซึ่งเป๋นผู้ร้อนด้วยไฟ คือความโศกเศร้า เหมือนคนดับไฟตี้ราดน้ำมันด้วยน้ำ ยังความกระวนกระวายหื้อสงบลงได้ ผู้ใดถอนลูกศร ก็คือความโศกเศร้าตี้มอง ตี้ทิ่มแทงหัวใจ๋ของข้าพเจ้า บรรเทาความเศร้าโศกถึงบุตรของข้าพเจ้า ผู้มีแต่ความเศร้าโศก ข้าพเจ้านั้นเป๋นผู้ตี้มีลูกศรอันถอดออกแล้ว เป๋นผู้เย็นดับทุกข์โศกแล้ว ป้อหนุ่ม นะ ข้าพเจ้าได้ฟังกำของท่านแล้ว จะบ่เศร้าโศก จะบ่เศร้า จะบ่ไห้แถม เนี่ยนะ พราหมณ์สรรเสริญยกย่องแล้วก็ประสงค์จะทราบว่ามาณพนั้นคือใผ แล้วก็จึงถามว่า ท่านเป๋นเตวดาหรือว่าคนธรรพ์ เป๋นท้าวสักกะเทวราชหรือว่าเป๋นบุตรของใผ ทำอย่างใดจึงฮู้จักท่าน เทพบุตรนั้นก็ตอบว่า ข้าพเจ้าเป๋นบุตรคนใดในป่าจ๊าเองแล้ว ย่อมคร่ำครวญถึงบุตรคนนั้น แล้วก็ร้องไห้ถึงบุตรคนนั้น บุตรคนนั้นคือข้าพเจ้าเอง ได้ทำกุศลไว้แล้ว ได้ไปเกิดเป๋นเทพบุตรในโลกสวรรค์ พราหมณ์ได้ฟังกำของเทพบุตรก็กล่าวว่า เขาเป๋นบุตรของเฮา นะ เขาเป๋นบุตรของเฮา บัดนี้ได้ไปเกิดในสวรรค์ด้วยอำนาจกุศลกรรมตี้เขาทำไว้ ก็นึกอัศจรรย์ใจ๋ว่า เออ เป๋นอย่างใดหนอ ลูกของเฮาจึงได้กล่าวว่าได้ไปเกิดในสวรรค์เพราะได้สร้างกุศลไว้ ก็กึ๊ดกอยว่า เอ๊ะ ลูกบ่าวเป๋นอย่างใดถึงได้ไปเกิดบนสวรรค์ ก็ผู้เป๋นบิดาบ่เกยได้หื้ออะหยังแก่ใผเลย ตานเป๋นต้นก็บ่ได้ทำ ทั้งบ่เกยจักจวนลูกไปทำบุญใดเลย นะ ลูกจึงมากล่าวว่าต๋ายไปเกิดในสวรรค์ด้วยทำกุศลไว้ จึงได้เอ่ยถามบุตรว่า เฮาบ่ได้หื้อท่านทำตานมากหรือน้อย นะ ศีลอุโบสถก็บ่เกยฮักษา ท่านไปเกิดในสวรรค์ด้วยกุศลอะหยัง นะ เทพบุตรใคร่จะหื้อบิดาฮู้จักบุญเหียพ่อง จึงแสดงหนตางตี้จะเป๋นเหตุตี้ฮู้จักบุญกุศลโดยในนี้ว่า เมื่อข้าพเจ้ามีโรคภัยไข้เจ็บเบียดเบียน ได้รับตุ๊กข์ทรมาน นอนกระสับกระส่ายอยู่ในเฮือนเก่าๆ เนี่ย ก็ได้หันพระพุทธเจ้ามาจาก เป๋นผู้ปราศจากธุลีนะ ข้าพเจ้าก็เกิดความสงสัยได้เสด็จไปดีแล้ว เป๋นผู้มีปัญญาสูงส่ง ข้าพเจ้านั้นก็มีใจ๋เบิกบาน มีจิตใจ๋เลื่อมใสแล้ว ได้กระทำแล้ว อัญชลีต่อพระตถาคตเจ้า ข้าพเจ้าได้กระทำกรรมตี้เป๋นกุศลอย่างนั้นแล้ว ก็จึงได้ไปเกิดเป๋นเทวบุตรในสวรรค์นะ พราหมณ์ได้ฟังกำของเทพบุตรก็กล่าวว่า เออ เมื่อตั๋วเก่านอนเจ็บไข้ได้ตุ๊กข์ บ่มีความสุข นอนแซ่วอยู่ตี้เฮือนของตั๋วเก่า ก็มีอาก๋านปางต๋าย ได้หันรัศมีของพระพุทธเจ้าฉายเข้ามา ก็ฮู้สึกได้ว่าพระองค์ได้มาโปรด ก็แลเห็นขณะนั้นมาณพนั้นนอนบิ่นหน้าเข้าข้างในเรือนของตน พระผู้มีพระภาคเจ้าก็ทราบว่าเขาบ่หันพระองค์ จึงได้ฉายพระรัศมี ท่านผู้ฟัง หื้อสว่างไสวไปวาบนึ่ง มาณพก็กึ๊ดว่า อันนี้มันแสงอะหยังแหละ นี่เนาะ จึงคอยพลิกกลับมาเหลือบเห็นพระบรมศาสดาสัมมาสัมพุทธเจ้า ก็นึกในใจ๋ไปว่า พุทโธเอ้ย เฮาอาศัยบิดาเป๋นคนมืดบอดโมหะ จึงบ่ได้ไปเข้าเฝ้าพระบรมศาสดาสัมมาสัมพุทธเจ้า แล้วทำก๋านขวนขวายด้วยก๋ายนะ ด้วยก๋านถวายตานฟังธรรม ด้วยเหตุนี้แม้มือทั้งสองข้างก็ยกบ่ค่อยไหวแล้ว กิจตี้ควรทำเมื่อบ่มี จึงทำใจ๋หื้อเลื่อมใสศรัทธาในพระบรมศาสดาสัมมาสัมพุทธเจ้า ด้วยเดชะกุศลเพียงน้อยนิด เฮาก็ได้ไปเกิดในสวรรค์จั๊นดาวดึงส์ เหตุนั้นท่านผู้ฟัง บุญใครๆ จึงไม่อาจกล่าวได้ว่ามีประมาณเท่านี้ เป๋นตี้ เป๋นร้อย เป๋นพัน หรือว่าเป๋นแสน บุคคลบ่ควรดูหมิ่นบุญว่ามีบุญประมาณน้อยนะ จะได้ผลน้อยนะ ส่วนพราหมณ์บ่เกยมีใจ๋ฝักใฝ่ในก๋านบุญก็ดี น้อยก็ดี เมื่อได้ฟังดังนั้น ก็คนก็จ้วยหื้อพิศวงเป๋นอย่างยิ่ง มีร่างก๋ายเต๋มไปด้วยปีติอิ่มอกอิ่มใจ๋ ก็ได้กล่าวว่า เออ น่าอัศจรรย์ น่าประหลาดหนอ ผลของอัญชลีนี้เป๋นได้เถิงเพียงนี้นะ ก็คือพุทธเจ้าเดินผ่านแวบนึ่ง นอนอยู่หั้นก็ไหว้ไปเอียะนะ แม้ข้าพเจ้าก็มีใจ๋เบิกบาน มีจิตเลื่อมใส ขอเถิงพระพุทธเจ้าว่าเป๋นตี้ปึ้งตี้ระลึกในวันนี้ละนะ พราหมณ์ได้ฟังกำของเทพบุตรแล้วก็ฮู้สึกปลื้มปีติยินดี ก็หันเป๋นความอัศจรรย์ท่านผู้ฟัง ก็แปลกประหลาดตี้ได้ทำกรรมเพียงแต่นึกเถิงน้อมอัญชลียกรรมแด่พระบรมศาสดาสัมมาสัมพุทธเจ้านะ แล้วก็มีใจ๋เลื่อมใส รื่นเริงบันเทิงใจ๋ เถิงพระพุทธเจ้าว่าเป๋นตี้เปิ้งตี้ระลึก ด้วยเดชะแห่งกุศลผลบุญนั้น ได้ไปเกิดในสวรรค์นะ เช่น มัททกุณฑลีมาณพเป๋นต้น อันแท้ตี้จริงแล้วเนี่ย ความเจื้อและความเลื่อมใสศรัทธาเป๋นต้นทุนสำหรับส่งคนหื้อเถิงแดนเกษม ทั้งในส่วนโลกแล้วก็ส่วนโลกุตระนะ ส่วนโลกิยะและส่วนโลกุตระ ก๋านตี้จะทำอะหยังลงไป หากำไรคือความสุข ต้องหาอะหยังเป๋นหลักเป๋นราว พอตี้จะยึดไว้เป๋นเกาะ เป๋นตี้เกาะ ก๋ำลังใจ๋จะได้กล้าขึ้นนะ แม้ไม้เท้าตี้เลื้อยเลเพพาดนะ ดูก็บ่เป๋นระเบียบ ขึ้นก็บ่งาม เพราะต่างขึ้นซับซ้อนกั๋น ถ้าปักไม้ไว้เป๋นหลัก หื้อเกาะเกี่ยว ขึ้นอยู่โดดๆ จงดูเถิดว่าจักดีปานใดนะ แม้ก๋ำลังใจ๋ก็เหมือนกั๋น ปลูกศรัทธาความเจื้อ ปสาทะความเลื่อมใสในผู้ประเสริฐหื้อเป๋นหลักแล้ว ประพฤติปฏิบัติตนต๋ามปฏิปทาตี้ท่านประพฤติปฏิบัติ ก็จะได้ทำหื้อตนเป๋นสุขได้ เพราะศรัทธาความเจื้อนะ เป๋นทุนนอนคลัง ประดังหื้อกระตือรือร้นทำความดี ดังพระบาลีว่า สหทายะตะริโย โอคัง บุคคลจะข้ามโอคะ คือกิเลสดุจห้วงน้ำ อันจะทำหื้อคนจ๋มลงในตุ๊กข์ได้ด้วยศรัทธา ความเจื้อ และก็ความปสาทะ ความเลื่อมใสเป๋นเหตุ อันเทพบุตรฮู้สึกต๋น ท่านผู้ฟัง มีความเจื้อถือในพระบรมศาสดาสัมมาสัมพุทธเจ้า ดังอั้นแล้วก็จึงเป๋นเชิงเตือนว่า ท่านมีจิตใจ๋เลื่อมใสแล้ว จงเถิงพระพุทธ พระธรรม และก็พระสงฆ์ว่าเป๋นสรณะในวันนี้ทีเดียว จงสมาทานศีลห้าอย่าหื้อขาด เช่น จงเว้นจากก๋านฆ่าสัตว์ จงเว้นจากก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ จงเว้นจากดื่มน้ำเมาคือสุราเมรัย จงเว้นจากก๋านกล่าวเท็จ แล้วก็จงยินดีปอใจ๋ในภรรยาของตั๋วเก่า พราหมณ์ก็ได้ยินกำเตือนดังนั้นแล้ว ก็ฮู้สึกปีติยินดีเป๋นอย่างยิ่งนะ ว่า เออ อันสาธุ สาธุ ดีละ ข้าจะปฏิบัติตั๋วปฏิบัติต๋นดังอั้น อันกุศลทั้งปวง เมื่อผู้ใดได้ริมรส ชิมรส ฮู้สึกซึมซาบพ่องแล้ว ความชุ่มชื่นย่อมเกิดขึ้นแก่ผู้นั้น แม้วาจาอันประกอบด้วยธรรม เป๋นเครื่องคลายเสีย ถอนเสีย ซึ่งความเศร้าโศกพิไรรำพันเป๋นต้น ย่อมปรากฏเป๋นของมีรสกว่ารสอื่นๆ ทั้งปวง เพราะยังความอิ่มอกอิ่มใจ๋หื้อเกิดขึ้น ดังกำบาลีว่า สัพพะสัง ธัมมะระโส ชินาติ รสแห่งธรรมย่อมชนะรสทั้งปวง ดื่มธรรมแล้วใจ๋ก็ผ่องแผ้วอยู่เย็นเป๋นสุข ผู้ใดดื่มธรรม ดื่มรสธรรม ผู้นั้นก็มีปีติยินดี อิ่มอกอิ่มใจ๋ กระทำหื้อใจ๋สะอาด ใจ๋สงบผ่องใสเป๋นสุข อันรสอื่นหมื่นแสนในแดนไตร ย่อมพาให้เวียนวนทุกข์ทนหนาขา ส่วนรสธรรมนำมรรคา ดับตัณหาเพลิงทุกข์สุขนิรันดร์ อันเทพบุตรก็กล่าวกำเน้นอรรถกถา เป๋นธรรม บ่ใจ้กำไร้สาระ ท่านผู้ฟัง ดุจดังเอาน้ำอมฤตลงเหนือศีรษะของพราหมณ์ กระทำหื้อพราหมณ์สิ้นโศก หายกระวนกระวาย อิ่มเอิบใจ๋ในธรรม ก็เกิดศรัทธาปสาทะ ยอมรับนับถือพระพุทธศาสนา นำตนเข้าสู่ธรรมได้ เพราะมีศรัทธาเป๋นทุน มีความปราโมทย์ในธรรมเป๋นกำไร เลื่อมใสธรรมของพระพุทธเจ้า ย่อมได้ประสบความสุขอันเกิดแต่มรรคผลนิพพานในที่สุด อันถึงแม้บ่ถึงอย่างนั้น ท่านผู้ฟัง ก็จื้อว่าทำใจ๋เป๋นสุขได้เป๋นครั้งคราว เมื่อพราหมณ์ได้ความสุขก๋ายจิต เพราะถ้อยกำของเทพบุตรอย่างนี้แล้ว เมื่อจะกล่าวสรรเสริญเทพบุตรก็ได้กล่าวเป๋นคาถาว่า ท่านผู้เจริญ ท่านผู้ใคร่สิ่งที่เป๋นประโยชน์แก่ข้าพเจ้า เทวดาเป๋นผู้ใคร่ความเกื้อกูลแก่ข้าพเจ้า ข้าพเจ้าจักทำต๋ามกำของท่าน ท่านเป๋นอาจ๋ารย์ของข้าพเจ้า ถือบุตรเนี่ยเป๋นอาจ๋ารย์ เพราะว่าบุตรไปเกิดเป๋นเทวดา ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป๋นตี้ปึ้ง ตี้ระลึก ขอถึงพระธรรมอันบ่มีธรรมอื่นยิ่งกว่าเป๋นสรณะ ขอถึงพระสงฆ์เป๋นสรณะนะ ว่าเป๋น อันพระอริยะว่าเป๋นสรณะ ข้าพเจ้าจักเว้นจากก๋านฆ่าสัตว์ ก๋านถือเอาของตี้เจ้าของบ่ได้หื้อ ก๋านอู้ปดมดเท็จ ก๋านดื่มน้ำเมา หรือว่าสุราเมรัย จักเป๋นผู้ยินดีด้วยภรรยาของตั๋วเก่า อันคันอนุบุพพิกถา อนุพราหมณ์กล่าวอย่างนั้นแล้ว เทพบุตรก็ได้กล่าวกับพราหมณ์ว่า พราหมณ์ ทรัพย์สินเงินทองของท่านมีอยู่นักหนาปาป้าง ท่านจงเอาไปเฝ้าพระบรมศาสดา แล้วถวายตาน ฮักษาศีลฟังธรรม ถามปัญหาดังนี้แล้วก็หายไป ณ ตี้นั้นเอง ฝ่ายลูกบ่าวซึ่งเป๋นเทพบุตรเนี่ยก็หายไป ทีนี้ฝ่ายพราหมณ์ก็กลับปิ๊กไปบ้าน ท่านผู้ฟัง ก็ฮ้องภรรยามาแล้วก็สั่งว่า ฉันจักนิมนต์พระสมณโคดมมา แล้วจักทูลถามปัญหา เธอจงเตรียมสักการะไว้ถวายพระบรมศาสดา แล้วก็ออกไปยังวัดเชตวัน ไปกราบทูลพระบรมศาสดา ไปทำปฏิสันถาร ไปยืนกราบทูล ณ ตี้ข้างนึ่งว่า พระสมณโคดมเจ้า วันพรุ่งนี้นิมนต์ท่านรับภัตตาหารตี้บ้านของข้าพเจ้านะ พร้อมด้วยภิกษุสงฆ์เถิด นี่นะ อันพระบรมศาสดาสัมมาสัมพุทธเจ้า ก็รับด้วยทรงนิ่งนะ พราหมณ์ก็กลับไปบ้าน สั่งจัดแจงอาหารคาวหวานเตรียมไว้ วันพูกเมื่อเจ๊า พระบรมศาสดาสัมมาสัมพุทธเจ้านะ พร้อมกับภิกษุสงฆ์หมู่ใหญ่ก็เสด็จไปถึงแล้วก็เลี้ยงดูโดยเคารพนะ ประชาชนก็มาประชุมกั๋น ว่ากั๋นว่านะ เมื่อพราหมณ์ มิจฉาทิฏฐิ นิมนต์พระบรมศาสดาสัมมาสัมพุทธเจ้ามาฉัน ก็จาวบ้านจาวจองก็แตกตื่นมืนต๋ากั๋นมาผ่อ แบ่งเป๋นสองพวก แบ่งเป๋นสองพวก ก็คือพวกตี้เป๋นมิจฉาทิฏฐิมาดูด้วยความคิดว่า วันนี้พวกเราจะเห็นสมณโคดมถูกรุกด้วยการถามปัญหานะ ส่วนตี้เป๋นสัมมาทิฏฐิมาดูด้วยหวังว่า วันนี้พวกเราจะได้เห็นพุทธวิสัย พุทธลีลา เป๋นขวัญต๋า นี่หรอ อันมีอยู่สองพวก เทวบุตร อันหมู่มิจฉาทิฏฐิกับหมู่สัมมาทิฏฐิ เมื่อพระบรมศาสดาสัมมาสัมพุทธเจ้าทำภัตตกิจแล้ว พราหมณ์ก็เข้าไปเฝ้าถามปัญหาว่า พระสมณโคดมเจ้า คนตี้บ่ได้หื้อตานเลย บ่ได้ทำก๋านบูชา บ่ได้ฮักษาศีล บ่ได้ฟังธรรมเลย เพียงแต่ทำใจ๋หื้อเลื่อมใสในพระพุทธเจ้าเต้าอั้น แล้วต๋ายไปเกิดในสวรรค์ มีได้ด้วยหรือ นี่เนาะ พระพุทธเจ้าก็ตรัสว่า พราหมณ์ เรื่องตี้ท่านจะมาถามเฮาเนี่ย จะมาถามเนี่ยหยัง เรื่องทั้งหมด มัทธกุณฑลีบุตรของท่าน ได้บอกท่านหมดแล้วบ่ใจ้หรือ พราหมณ์นั้นก็แสร้งทำเป๋นบ่ฮู้นะ เมื่อใดครับ บ่หันฮู้เหรอ นี่เหรอ พระพุทธเจ้าจึงตรัสว่า เร็วๆ นี้เองท่านก็ไปไห้อยู่ในป่าจ๊า ใค่หื้อลูกฟื้นคืนมานะ ลูกบ่าวนี่นะ ฟื้นคืนมา ได้ปบมาณพคนนึ่ง ยืนแขนร้องไห้อยู่ใก้ๆ แล้วก็เล่าเรื่องมัทธกุณฑลีตั้งแต่ต้นจ๋นจบ ครั้นแล้วจึงได้ตรัสแหมว่า คนตี้เลื่อมใสในเฮาต๋ายแล้วก็ไปเกิดในสวรรค์ บ่ใจ้เพียง 100 200 เต้าอั้น แต่มีมากเถิงตี้จะนับ ประชาชนได้ฟังดังนั้นก็เอะใจ๋สงสัยเป๋นนักหนา ตี้อันตรัสออกมา เมื่อพระองค์ก็ได้ไปแอบฟังเรื่องมัทธกุณฑลีตี้ป่าจ๊า ตลอดจ๋นเพื่อจะตัดความสงสัยของประชาชน พระองค์จึงทรงอธิษฐานว่า ขอหื้อมัทธกุณฑลีเทพบุตรลอยลิ่วลงมา พร้อมทั้งวิมานเทิน นี่เนาะ มัทธกุณฑลีเทพบุตร มีอัตภาพประดับด้วยทิพย์อาภรณ์อันงาม มีรัศมีอันเจิดจ้า เดินลงมาจากวิมาน ถวายบังคมพระบรมศาสดา นั่ง ณ ตี้สมควรข้างนึ่ง นะ อันนี้เนี่ย มัทธกุณฑลีเตวดาลงมาจากสวรรค์ เหมือนตี้พระพุทธเจ้าอธิษฐาน ลงมาปุ๊บ อันครั้งนั้น พระบรมศาสดาจึงตรัสถามเทพบุตรนั้นว่า ทำบุญอะ